저는 노무현 전 대통령의 고뇌와 결단을 가슴에 새깁니다. 2007년 노무현 전 대통령께서 주변의 많은 반대에도 불구하고 고뇌에 찬 결단을 하셨습니다. 제주 해군기지는 국가의 필수 요소다. 무장과 평화가 함께 있는 것은 잘못이 아니다. 이렇게 말씀하셨습니다. 강력한 힘을 바탕으로 한 자주 국방과 평화의 서막을 연 것입니다. 저는 노무현 전 대통령의 고뇌와 결단을 가슴에 새깁니다. 저는 노무현 전 대통령의 고뇌와 결단을 제주와 결단을 가슴에 새깁니다. 한글자막 by 한효정